މައިކްރޯސޮފްޓް އޮފީސް، ވަރޑް، ޕަވަރޕޮއިންޓް، އެކްސެލް، މި ތިން ސޮފްޓްވެއާއަކީ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކަށް ވެސް އެނގުން ވަރަށް މުހިއްމު ތިން ސޮފްޓްވެއާ. ޓީޗަރަކަށް ވިޔަސް، ދަރިވަރަކަށް ވިޔަސް، ނުވަތަ ޑޮކްޓަރަކަށް ވިޔަސް، ނުވަތަ މަސްވެރިޔަކަށް ވި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް މި ސޮފްޓްވެއާތައް އެނގިފަ އޮތުން ވަރަށް މުހިއްމު. ދެން ސުވާލަކީ، އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންނަށްބާ މި ސޮފްޓްވެއާތައް އެންމެ ރަނގަޅަށް ބޭނުންކޮށްލަން އެނގެނީ؟ ކޮންމެ މީހަކަށް ވެސް ކޮންމެ ސިފައެއްގަ އެބަ ބޭނުންކޮށްލެވޭ ކަންނޭނގެ. އެކަމަކު، އަޅުގަނޑުމެންނަށް އެންމެ ފުރިހަމަ ގޮތުގަ، އެންމެ ފުލް ޕޮޓެންޝަލްގަ މި ސޮފްޓްވެއާތައް ބޭނުންކޮށްލަން އެނގެނީ މަދު މީހަކަށް. އެހެންވީމަ، މި ސޮފްޓްވެއާތައް އެންމެ ފުރިހަމަ ގޮތުގަ ބޭނުންކުރާނެ ގޮތް ތިބޭފުޅުންނަށް ކިޔާދިނުމަށްޓަކާ، ޖަވާބު އެކަޑަމީ މިފަހަރު މި ތައާރަފް ކުރަނީ މައިކްރޯސޮފްޓް އޮފީސް، ވަރޑް، ޕަވަރޕޮއިންޓް، އެކްސެލް ޓްރެއިނިން ވިތް އޮފީސް 365. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ނަމަކީ މުޙައްމަދު ޖައިލަމް. އަޅުގަނޑަކީ ޖަވާބު އެކަޑަމީގެ މެނޭޖިން ޑައިރެކްޓަރ އަދި ސީއީއޯ. އަދި މި ކޯސް ކުރިޔަށް ގެންދާނީ އަޅުގަނޑު. މިފަހަރު އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މި ގެނެސްދޭ ކޯހަކީ މައިކްރޯސޮފްޓް އޮފީސް، ވަރޑް، ޕަވަރޕޮއިންޓް، އެކްސެލް، މި ތިން ސޮފްޓްވެއާ ތިބޭފުޅުންގެ ޓްރެއިންކޮށް، އެންމެ ފުލް ޕޮޓެންޝަލްގަ މި ސޮފްޓްވެއާތައް ދަސްކޮށްދޭނެ ގޮތް ކިޔާދޭނެ ކޯހެއް. އަޅުގަނޑުމެންގެ މި ކޯސް ޓާގެޓް ކުރެވިފައި މިއޮތީ ކޮންމެ ބޭފުޅަކަށް ވެސް ބައިވެރިވެވޭ ގޮތަށް. އެގޮތުން މުޅިން އަލަށް މި ސޮފްޓްވެއާތައް ބޭނުންކުރާ ބޭފުޅުންނަށް ވެސް، އަދި މިހާރު ކޮންމެސް ވަރަކަށް ތިބޭފުޅުން ބޭނުންކޮށް ތަޖުރިބާ، ކޮންމެސް ވަރެއްގެ ތަޖުރިބާއެއް ހުރި ބޭފުޅުންނަށް ވެސް މި ކޯހުގަ ބައިވެރިވެވޭނެ. އަޅުގަނޑުމެންގެ މި ކޯހުގަ މި ބޭނުންކުރަނީ އޮފީސް 365. ދެން ބައެއް ބޭބޭފުޅުންނަށް ސުވާލު އުފެދިދާނެ، އޮފީސް 365 އަކީ އަނެއްކާ ކޮން އެއްޗެއްބާއޭ؟ އަޅުގަނޑުމެން މައިކްރޯސޮފްޓްގެ ލައިނަޕްސްތަކަށް ބަލާފިކަމުގަ ވާނަމަ، މައިގަނޑު ދެ ލައިނަޕެއް އެބަ އިނދޭ. އެގޮތުން އެންމެ ފުރަތަމަ ލައިނަޕަކީ އެބޭފުޅުންގެ އިންނަ ސްޓޭންޑަޑް ވަރޝަންތައް. އެގޮތުން ކޮންމެ ތިން އަހަރަކުން މައިކްރޯސޮފްޓުން ސްޓޭންޑަޑް ވަރޝަންސްތަކުގެ ޕެކޭޖަސްތަކެއް އެބަ ނެރޭ. އެގޮތުން 2016 ވަނަ އަހަރު، 2019 ވަނަ އަހަރު، އަދި އެންމެ ފަހުން 2021ގަ މައިކްރޯސޮފްޓުން ވަނީ އޮފީސް ޕެކޭޖަސްތަކެއް ތައާރަފްކޮށްފަ. މި ޕެކޭޖަސްތަކަކީ ތިބޭފުޅުންނަށް އެއްފަހަރު ޕަރޗޭސް ކުރެވުމަށް ފަހުގަ މުޅި އުމުރުދުވަހަށް ވެސް ބޭނުންކުރެވޭ ޕެކޭޖަސްތަކެއް. އެކަމަކު، މި ޕެކޭޖަސްތައް ތިބޭފުޅުންނަށް ބޭނުންކުރެވެނީ އެންމެ ޑިވައިސެއްގަ. އަދި އޭގެ އިތުރުން ތިބޭފުޅުންނަށް މި ޕެކޭޖަސްތަކުގެ ބޭނުންކުރާއިރުގަ ފަހުން އަންނަ އަޕްޑޭޓްސްތަކެއް އޮޓޮމެޓިކަލީއެއް ނުލިބޭނެ. އޭގެ ބަދަލުގަ އޮފީސް 365 އަކީ މައިކްރޯސޮފްޓްގެ ތައާރަފްކޮށްފައިވާ ސަބްސްކްރިޕްޝަން ސަރވިސެއް. އެހެންވީމަ މި ސަރވިސަށް ތިބޭފުޅުން ސަބްސްކްރައިބް ކުރާ ހިސާބުން ފެށިގެން ތިބޭފުޅުންނަށް އޮފީސް ޕެކޭޖަސްތައް އެންމެ ފަހުގެ އަޕްޑޭޓްސްތަކާ އެއްކޮށް ބޭނުންކުރުމުގެ އިތުރަށް، ތިބޭފުޅުންނަށް ފަސް ކޮމްޕިއުޓަރަކަށް، ފަސް ޓެބްލެޓަކަށް ނުވަތަ ފަސް މޯބައިލް ޑިވައިސްއަކަށް ތިބޭފުޅުންނަށް މި ސޮފްޓްވެއާތައް އިންސްޓޯލް ކުރެވޭނެ. އޭގެ އިތުރުން 1 ޓީބީގެ އޮންލައިން ކްލައުޑް ސްޓޯރޭޖް ވަން ޑްރައިވް މެދުވެރިކޮށް ތިބޭފުޅުންނަށް ލިބިގެންދާނެ. މީގެ އިތުރުން ވެސް މައިކްރޯސޮފްޓް އޮފީސް 365ގެ ދަށުން ތިބޭފުޅުންނަށް ތަފާތު އިތުރު ރިސޯސަސްތަކަށާ މެޓީރިއަލްތަކަކަށް އެކްސެސް ލިބިގެން އެބައާދޭ. އަޅުގަނޑުމެންގެ މި ކޯހުގަ ތިބޭފުޅުންނަށް އެ ހުރިހާ ރިސޯސަސްތަކެއް އެންމެ ފުރިހަމަ ގޮތުގަ ބޭނުންކުރާނެ ގޮތް ސްޓެޕް ބައި ސްޓެޕްކޮށް ކިޔާދެވޭނެ. ދެން ވެސް ތިބޭފުޅުން ހިތަށް އަރާފާނެ، އޮފީސް 365 އަކީ ކޮންމެ މަހަކު ލާރި ދައްކަން ޖެހޭ ސަބްސްކްރިޕްޝަން ސަރވިސެކޭ. ހާސް ނުވެ، މި ކޯހުގަ ތިބޭފުޅުން ބައިވެރިވެއްޖެ ކަމުގަ ވާނަމަ، އެއް އަހަރު ދުވަހުގެ އޮފީސް 365ގެ ލައިސަންސެއް ތިބޭފުޅުންނަށް ހިލޭ ލިބިގެން ދާނެ. އެހެންވީމަ އެއް އަހަރު ދުވަހަށް ތިބޭފުޅުންނަށް އެއްވެސް އިތުރު ފީއަކާ ނުލާ، އޮފީސް 365ގެ ހުރިހާ އެޕްލިކޭޝަނަކާ އަދި ސަރވިސަސްތަކެއް ބޭނުން ކުރެވޭނެ. އަޅުގަނޑުމެންގެ މި ކޯސް ފަރުމާކޮށްފަ މިއޮތީ ވަރަށް ޕްރެކްޓިކަލް ކޯހެއްގެ ގޮތުގަ. އެގޮތުން އަޅުގަނޑުމެން ވަރޑްގަ މިސާލަކަށް މެއިލް މަރޖް ކުރަން ދަސްކުރާނީ ސިޓީ ލިޔުމުގެ ތެރެއިން. މީގެ އިތުރުން އަޅުގަނޑުމެން ތަފާތު ޕްރޮޕޯސަލްސްތަކާ ސީވީ ތައްޔާރުކުރާނެ ގޮތް ތިބޭފުޅުންނަށް ސްޓެޕް ބައި ސްޓެޕްކޮށް ކިޔާދޭނަން. މީގެ އިތުރުން މިސާލަކަށް މައިކްރޯސޮފްޓް ޕަވަރޕޮއިންޓް އަޅުގަނޑުމެން ދަސްކުރާއިރުގަ ރަނގަޅު ޕްރެޒެންޓޭޝަނެއް ހެދުމަށްޓަކާ ބޭނުންކުރެވިދާނެ ތަފާތު ޓިޕްސް އެންޑް ޓްރިކްސް ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން ކިޔާދޭނަން. ހަމަ އެހެންމެ މައިކްރޯސޮފްޓް އެކްސެލް އަޅުގަނޑުމެން ދަސްކުރާއިރުގަ އާންމު ގޮތެއްގަ އަޅުގަނޑުމެން އެކްސެލް ބޭނުންކޮށްގެން ހަދާނެ ތަފާތު ޑޮކިއުމެންޓްސްތައް. މިސާލަކަށް ބުނާކަމުގަ ވާނަމަ، އިންވޮއިސަސް، ބެލެންސް ޝީޓްސް، ޗާޓްސް، އެޑްމިން ޕެނަލްސް، މި ބައިތައް ހަދާނެ ގޮތް އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ސްޓެޕް ބައި ސްޓެޕްކޮށް ކިޔާދެމުން ދާނަން. މި ކޯސް ކުރިއަށްދާނީ އޮންލައިން ކޯހެއްގެ ގޮތުގަ. އެހެންވީމަ ތިބޭފުޅުންނަށް ތިބޭފުޅުންގެ ގޭގަ ތިއްބަވައިގެން ބޭނުންފުޅު ވަގުތެއްގަ ކޯހުގެ ކްލާސަސްތައް ބަލާލެވޭނެ. އަދި ކޯސް ނިމިގެން ދިޔަކަމުގަ ވިޔަސް، ކޯސް ކޮންޓެންޓަށް ތިބޭފުޅުންނަށް މުޅި އުމުރު ދުވަހަށް އެކްސެސް ލިބިގެން އަންނާނެ. އެހެންވީމަ ފަހުން ވެސް ތިބޭފުޅުންނަށް އައިސް ކޯހުގެ ބައިތައް މުރާޖަޢާ ކުރުމަށް އެ ވީޑިއޯތައް ބަލާލެވިދާނެ. ކޯހުގެ ބައިވެރިވުމަށްޓަކާ ހަދަންޖެހޭ ގޮތަކީ ތިރީގަ އޮތް ދުވަހުގެ ކުރިއަށް ތިބޭފުޅުން ތިރީގައި އިން ލިންކަށް ވަޑައިގެން ކޯހަށް ރެޖިސްޓަރ ކޮށްލަން މި ޖެހެނީ. އެހެންވީމަ ތި ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑާ އެއްކޮށް ކޯހުން ބައްދަލު ކުރާނެ ކަމަށް އުއްމީދު ކުރަން.